สาทะโว สาธา ตังหลายเหย หนุ่มเฒ่า ก้ามาแน่ นางเต้า อยู่ดาฟัง ฟังแล้วจงได้จดจ๋ำ หื้อแม่นแม่น เก็บเอาแก่นเอาสาร อย่าหื้อเหมือนดังนิทานกบตั๋วเฒ่า นั่งอยู่เฝ้าเก๊าดอกบัวบาน เหิงเมินนานแปนขวบก็บ่ได้ปบ จวบไก๋สอนสู่สาย ผมอดมิ้นเผิง อันติดอยู่ลำไม้ตึงไก๋ต๋า ก็ปากั๋นมาสอดสอดล่อนเอายอดบัวไข่ โอปะไมย ดังนี้แล้วก็มาได้หนุ่มเฒ่า หน่อหญิงจาย พ้องก็มาฟังได้ได้ พ้องก็บ่ฮู้เก๊าเถิงป๋าย บ่ติดโดยสายสืบซ้อน บ่ได้สืบค้นเอาแก่นเอาสาร ก็มาเหมือนดังนิทานกบตั๋วเฒ่า นั่งอยู่เฝ้าเก๊าดอกบัวนั้นแลนา ต้านตังหลายเหย จุคนคนจุ่งมีใจ๋เล็งฮู้ในธรรม ฝากแล้วจงได้จ๋ำไว้ หื้อมั่นๆ เอาไว้ผาดับในต๋อน จักแปดแม่งมองโขน อันผาเสริฐ อันจักได้เกิดสุขสามประก๋าน คือว่าสุขในสงสารโลกหล้า สุขในเมืองคน สุขในเมืองบนแล จั๊นฟ้า และสุขในเวียงแก้ว ยอดมหาเถระปาน ขอกราบนอบน้อมปู๋จา เอาคุณแห่งองค์สมเด็จพระสัมมาสัมพุทธเจ้า พระสัทธรรมเจ้า พระอริยสังฆเจ้า เอาไว้เหนือกระหม่อมจอมหัว กราบคารวะไหว้สา ต้านพระมหาเถรานุเถระเจ้า ทุกต๋นทุกองค์ ด้วยความเคารพเป๋นอย่างสูง เจริญปอน เจริญจิต เจริญใจ๋ เจริญศีล เจริญโชค เจริญชัย จุ่งมีแก่ต้านบรรดาคณะศรัทธาญาติโยม นักศีลนักบุญ ป้อแม่ปี้น้องต้านผู้ฟังตังหลาย ตึงญิงตึงจาย ตึงหนุ่มตึงเฒ่า โอกาสบัดนี้ อาตมาภาพ พระมหาสมชาติ นันทธรรมิโก เจ้าอาวาสวัดหนองยาว อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย จักได้น้อมนำพระราชธรรมเตสนา อันเป๋นกำสั่งกำสอนขององค์สมเด็จพระชินวรสัมมาสัมพุทธเจ้า ได้เตสน์เตสนาธรรมผ่านไปตางสถานีวิทยุคลื่นสีขาวเพื่อชาวประชา และผ่านไปยังจ้องตางเฟซบุ๊ก ยูทูบ ของวัดหนองยาว ก็ขออนุโมทนาบุญ ขอบคุณขอบอกขอบใจ๋ เจ้าของสถานีทุกคลื่นสถานี ตี้หื้อความอนุเคราะห์พระเจ้าพระสงฆ์องค์เณร ได้มีโอกาสเผยแผ่พระธรรมกำสอน ของพระสัมมาสัมพุทธเจ้า เปื้อตี้จะหื้อศรัทธาญาติโยมนั้น ได้นำไปประพฤติปฏิบัติใจ๊ และเติมแท่งผญาปัญญา และศึกษาเฮียนฮู้ธรรมะของพระพุทธเจ้าอย่างตี้ถูกต้อง วันนี้ศรัทธาญาติโยม เป๋นวันเสาร์ตี้ 3 พฤษภาคม 2568 ตั้งแต่เวลา 6 โมงเจ๊าจ๋นเถิงเวลา 7 โมงเจ๊า อาตมาก็ได้มาทำหน้าตี้ 1 ชั่วโมงตวยกั๋น ก็ขอเจริญปอนศรัทธาญาติโยมตังหลาย ได้สดับฮับฟังพระธรรมเตสนาแบบปื๊นเมืองเหนือ วันนี้ได้ปู๋จาธรรมกถาเรื่องสรีระยนต์นะ มาเตสน์เตสนาธรรม หื้อศรัทธาญาติโยมป้อแม่ปี้น้องต้านผู้ฟังตังหลาย ได้สดับฮับฟัง นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อะปัง วัตตา จีวิตัง เอทันติ สาธะโว ดูราสัปปุริสะตังหลาย เถิงญิงเถิงจาย ลามแล้วแถวเฒ่า พร้อมศรัทธาปี้น้องจาวบ้าน ตี้ปากั๋นมานั่งฟังธรรมบัดนี้ ก็เม มาโท บุปผาราจา ดวงดอกข้าวตอกดอกไม้และลำเตียน นำมาปู๋จาราชธรรมเตสนา มาจ้วยกั๋นต๋ามเจตนา ต่างมีธรรมกตัญญูกตเวทิตา เอ็นดูคุณาเมตตาแผ่กว้าง บ่มีข้ออ้างก๋านแก่เจ็บต๋าย มนุษย์ญิงจายเหมือนกั๋นทั่วหน้า จะไปไวไปจ๊าต๋ามกรรมใผมัน เกิดมาฮ่วมตุ๊กข์สุขโศกเหมือนกั๋น เหมือนสายโซ่ปันติดหวั่นจ่องห้อย สุดแสนโศกสร้อยอาลัย บ่มีอันใดไปเป๋นหอกเข้านอกจากกุศลผลบุญ นี้เล่าไปเป๋นหอกเข้านำตาง เป๋นปาถายะ เสบียงอาหาร เป๋นสะเปายาลำอันใหญ่กว้าง ขี่ข้ามตาตั้งโอกาสงสารนั้นแลนา มูลาศรัทธาเหย บรรดาลูกเต้า จึงไปอาราธนาพระสงฆ์องค์เจ้า เอาธรรมมาเล่าเตสน์เตสนา จุ่งตั้งโสตาตั้งใจ๋จิตเจต อย่าหื้อกิเลสครอบงำ จงจดจ๋ำสาระในธรรมกำสอน จักเป๋นอาภรณ์กับตั๋วไปหน้า ฮับศีลห้าดวงใส แป๋งจิตใจ๋ผ่องแผ้วแล้ว นบเอาแก้วตังสาม หาพุ่มพวงธูปเตียนดอกไม้ เอาใส่ไว้ในพานเครื่องไตรยตาน ผาเนตรถูกต๋ามจาฮีตประเวณีของเดเดสะอาด เอามาบริจาคถวายตาน เปื้ออุทิศไปหาดวงวิญญาณตังหลาย ผู้เอาสรีระกายามรณาไปสู่ปรโลกไปหน้า เตจะกุศลผลบุญแก่กล้า ไปรออยู่ท่าวิมานบน ขอวิญญาณสาบผู้อย่าได้ ละเวหนถวยเตพทิพย์บันดลในวันนี้ยามนี้แด่เต๊อะ มนุษย์สาอันว่าคนในโลกา ลุ่มไต้ใผอยู่บ่ได้นมนาน มีสุขตุ๊กข์ผ่านสำราญจื้นจ้อย ผู้ใหญ่ผู้น้อยเป๋นบ่าวสาวจี เป๋นประธานาธิบดีมหาเศรษฐีร้อยล้าน มีจื้อเสียงสะต้านเติงเมือง มีจีวิตรุ่งเรืององอาจ มียศอำนาจ หรือจะเป๋นเจ้านาเจ้าไฮ่ เป๋นคนไพร่ไต้ตุ๊กข์ผ่าน เป๋นอาจ๋ารย์นักปราชญ์ เป๋นสมณะเจ้าจีพราหมณ์ เป๋นคนงามเปิ้นอวด เกยเข้าประกวดเทพี ฮอดเถิงเขตกำเถิงวันเดือนปี๋ ก็จักต๋ายเป๋นผีตั๋วนาบมนุษย์ ปื้นฟ้าเมืองคน ต๋ามดั่งพระทศพลพระพุทธเจ้าบอกว่า มัจจุนาสังคโล นาทีแป๋ใจ๋ความว่า ก๋านผิดเพี้ยนกับความต๋ายนั้นบ่มี บอกว่าต๋าสา ต๋าสี ต๋ามา ต๋ามี คนดีคนฮ้าย เจื้อนายสายเจ้า เมื่อวันเมื่อเจ๊า บ่ฮู้แน่เล่าเวลา สุดแต่อาตมาผู้เตสน์เตสนาธรรมนี้ เตสน์อยู่ก็บ่อาจป๊นเขตแห่งความต๋าย สัพเพสัตตา อันว่าสัตว์ตังหลายเหย ในโลกตางมีลมหายใจ๋เข้าออก บ่มีนิมิตบอกวันใด จะอยู่จะไปเร็วไว และจ๊าต๋ามีแน่ผ่อแน่ บ่หันปบกั๋น เมื่อเจ๊าได้กิ๋นข้าวฮ่วมกั๋น นอนตวยกั๋นเติงวัน บ่จ๋าจ๋ำนั้นกาอู้ บ่ปรากฏใผล่วงฮู้สักคน นอกจากพระทศพลสัมมาสัมพุทธเจ้า มนุษย์นี้เล่าเป๋นปุถุชนมืดมัวมน ด้วยวิชชาตัณหา กิเลสแน่นหนา แต่ฮู้จักได้ทรัพย์สินของใจ๊มีเต้าใดก็บ่ปอ นั่งรอนอนรอถูกรางวัลตี้นึ่ง จะซื้อรถเก๋งมาขี่ โอ้ยหนอ มนุษย์นี่หนอ หาวันบ่ปอ บ่ได้ตัณหาเผาไหม้ลามล้น เกิดมาเป๋นคนนึ่งจาติ ปากั๋นประมาทลืมตั๋ว ผมยังหัวขาวหงอก บ่หันกำขันดอกไม้ไหว้สา อะระหังสัมมาสัมพุทโธ พุทโธ ธัมโม สังโฆ จดจ๋ำก็บ่ได้ อภิวาทขาบไหว้ก็บ่ถูกพิธี แยงผ่อเดเด เหมือนเปิ้นติเขียดติกบ ปุณณาเผิดเพียดละอายอยู่ดอม ได้ปากเปล่าอยู่เลี้ยงคาบเน่าอินทรีย์ กำพังเผยมีกาไว้ว่า แก่เพราะกิ๋นข้าว เฒ่าเพราะปี๋เดือนวัน นาแต๊แลนา สาธุ จัดนาศรัทธาเจ้าเหย มัจจุราชตี้หนอเป๋นภัยอันใหญ่หลวง จะไปหลบอยู่ในกวงในฮู ภูผาเถื่อนถ้ำ หลบอยู่ในน้ำวังวน หนีไปบนอากาศใส่สอง ขาวคาดสินบน ขอผ่อนปรนไว้ก่อน ลูกเด็กอ่อนยังน้อย บ่มีใผผ่อก้อยดู มัจจุราชแน่ละนา มันก็บ่จูหยุดหย่อน บ่เหมือนดาวผ่อนซื้อขาย สัตว์ตังหลายตั๋วนาไต่ปื้นฟ้าธรณี บ่มีฤทธิ์อำนาจตี้จักสามารถปะก๋านลบลาผจัญภัยมัจจุราชไว้ได้ องค์พระตี้ไวตรัสกล่าวว่า อุทกภัย อัคคีภัย วาตภัย โจรภัย ระวังละไว้ ปอปกป้องกั๋นได้ ชราพยัง พยาธิพยัง มรณะพยัง นี้ใส่สุดเสี้ยงปัญญา ภัยชรา ภัยพยาธิ ภัยมรณะ มันเป๋นต๋ามสภาวะกฎธรรมดา เมื่อมีเกิดขึ้นมาเบื้องต้น แปรปรวนไปในท่ามกลาง ดับแตกสลายไปเป๋นตี้สุด ดุจดังดุนฟืนต้นไม้ หม้อไหใจ๊ต้มแก๋ง มันยังฮู้แหงแตกบ้าง สมกำอ้างบาลีพระมุนีว่า อจิรัง วัตยัง กาโย ปัทวิง อธิเสสติ ชุตโธ อเปตวิญญาโณ นิรัตถัง วะกะเลงกะลัง ไขความหื้อฟังว่า ร่างก๋ายต๋นตั๋วของเฮานี้หนอ จักอยู่บ่เมินนานแล้วหนอ ก็จักได้ไปนอนทับถมเหนือหน้าแผ่นดิน เป๋นของสิ้นสูญเปล่า กั๋นว่าปราศจากวิญญาณไปแล้ว เป๋นประดุจต้นไม้อันเขาซัดตอดไว้ในป่าจ๊า หาประโยชน์ใจ๊สังบ่ได้ ป้อแม่ศรัทธาปากั๋นมานั่งไว้ จุ่งได้พิจารณาใจ๊ปัญญาปาณีต ผ่อไปตี้หีบคนต๋ายตอดร่างก๋ายนอนหงายบ่เด่น เพราะความหมดสิ้นแห่งลมหายใจ๋ บ่ฮู้จักใผมาสู่มาหา ตำก็บ่หัน หูก็บ่ได้ยิน กลิ่นหอมเหม็นก็บ่ฮู้ นอนนิ่งอยู่ในโลง ไก่โยงโยกเหม็นสาบ น้ำเหลืองอาบเนืองนอง เน่าบวมปองต๊องใหญ่ นอนตอมไตต๋นโต ปวดดีกั๋วทุเรศ น่าสังเวชสลดใจ๋ บ่ว่าใผคนใดก็จักเหมือนกั๋นดังเอ เหตุนี้จุ่งนึกเป๋นกรรมฐาน กายคตาสติ ระลึกทั่วไปในสังขารตังหลายเอ๋ย ของคนเฮาหันว่ามันเล่างามน่าเกลียด ลองเอามีดผ่าเสียดผ่อตังใน หันตับไตไส้ผ่อทั่วตลอดทั่วก๋าย เอามาแบ่งขายใผก็บ่ซื้อ หื้อบ่ได้ใผก็บ่เอา บ่เหมือนจิ๊นงัวจิ๊นควาย จ๊างม้าสัตว์ตี้มีขนเขาลู่กั๋น จึงเอาไปกิ๋นลาบซา และนาต้านตังหลายเหย องค์พระพุทธเจ้ากล่าวว่าเตวทูตตังสี่มี จาตะ จรา พยาธิ มรณะ ตี้เฮาหันตุ๊หันเอาพัดเอาวีมาสวดอภิธรรมเจ็ดกัมภีร์ตี้บ้าน เขียนเป๋นคติธรรมนึ่งว่า เป๋นภาษาจาติเหมาะว่า เกิดแก่เจ็บต๋ายเหมือนกั๋นจุผู้จุคน เปื้อเตือนสติหื้อหมู่เฮาต้านตังหลาย เปื้อจะบ่ได้ล้มหลง หนัวแต่สนุกตื่นเต้นดูหนังฟังเพลง ว่าในวันนึ่ง จีวิตของหมู่เฮาตังหลายก็จักเป๋นดังนี้แหละนา จุ่งหื้อปากั๋นฮักษาศีลห้า ฟังธรรมเอาจิตน้อมนำกราบไหว้ เอาต๋นตั๋วเข้าใก้วัดวา อย่าเป๋นเฒ่าแห้งเฒ่ากา เฒ่าปาลาหมาเห่า ปาตั๋วเก่าล้มจม เปียเปียกตมแจ้น้ำ บ่ใจ้ตางจ้วยก้ำตางเด ตางอเวจี ต่ำไต้ตางเข้าใก้สู่อบาย ขอญิงจายจุผู้จุ่งพร่ำฮู้วันต๋าย ฮีบขวนขวายยามอยู่วันเกิด ฮู้แต่บ่ฮู้วันต๋าย บุญหลวงหลายฮีบสร้าง จะไปอ้างว่าบ่มีเวลา อ้างวัดอ้างวาอยู่ไก๋ ย้อนจิตใจ๋บ่ลิ่งโล บ่มีใผอยู่กับหลานเลย บ่ได้กิ๋นตานเสียจ้อย เถิงวันแตกดับ เต้าหลับต๋าไปคนเดียว จ้องจ้องแสนต่ำก้อยเวทนา ขอศรัทธาตังหลายเอ๋ย จงได้นำธรรมะไปสอนใจ๋ต๋น จักเป๋นเม็งมงคลอันผาเสริฐ อันจักได้เกิดสุขสามประก๋าน เกว่าสุขในสงสารโลกหล้า สุขในเมืองคน สุขในเมืองบน จันทร์นา ฟ้าและสุข ในเมืองแก้วยอด มหาเนรปาน นิฏฐิตัง ขีญาสังวรรณนาวิเศษจา ห้องเหตุละสธรรมเตสนา สรีระยนต์ก็บังคมสมเร็จสละเด็จ เอาละศรัทธาญาติโยม ป้อแม่ปี้น้องต้านผู้ฟังตังหลายนะ อาตมาภาพก็แสดงพระธรรมเตสนา ก็เป๋นเวลา 30 นาที เกิ่งชั่วโมง ลำดับต่อไปนะ ก็จะได้อธิบายเนื้อหาสาระธรรมตี้เตสน์ไปตะกี้ หื้อศรัทธาญาติโยมได้เข้าอกเข้าใจ๋แหมสักเล็กสักน้อยเนาะ ศรัทธาญาติโยมตังหลาย สรีระยนต์ก็คือร่างก๋ายของคนเฮา เปรียบเสมือนกับรถยนต์คันนึ่ง เมื่อใหม่ๆ รถยนต์คันนี้ บ่ได้ใจ๊ บ่ได้ขับ บ่ได้ขี่เตื้อ เอาออกจากศูนย์มาใหม่ๆ โอ้ ก็ดูดีดูงาม สีสันสดใส ระบบอะหยังต่างๆ ในรถก็อัตโนมัติไปแหมหมด ศรัทธาญาติโยมนะ สามารถตี้จะเดินต้าเดินกลาง เดินตางไปตึงไก๋ตึงใก้นี่นะ แต่กั๋นว่าเมื่อเวลาผ่านไป ผ่านไป 2 ปี๋ 3 ปี๋ 5 ปี๋ 10 ปี๋ 20 ปี๋ โอ้ ศรัทธาญาติโยมตังหลาย รถคันนี้จะต้องเข้าเช็คศูนย์ จะต้องเติมน้ำมันเครื่อง น้ำมันเบรก เปลี่ยนคลัตช์ เปลี่ยนเกียร์ อะหยังต่างๆ สปะสะเปด เช็คระบบแว่นล้อ เช็คระบบคอมพิวเตอร์อะหยังต่างๆ ตี้อยู่ในรถ ต้องสปะสะเปด ศรัทธาญาติโยม เมื่อใจ๊ไป ใจ๊ไป ใจ๊ไป โอ้ รถก็หลุ ก็จะต้องเข้าโฮงซ่อมนะ คนตี้เป๋นเจ้าของรถก็ต้องเสียสตงค์สตางค์ ก้าใจ๊จ่ายอะหยังสปะสะเปด จีวิตคนเฮาก็เหมือนกั๋น ศรัทธาญาติโยม เปรียบเสมือนรถคันนึ่งนะ ใหม่ๆ มันก็ดีแต๊ ศรัทธาญาติโยม เมินไป เมินไป โอ้ จากก๋านตี้ว่าบ่เกยเข้าโฮงยุกโฮงยา ก็ต้องเข้าหาหมอ เข้าหาพยาบาล เปื้อตี้จะแยฮักษาโรคภัยไข้เจ็บอะหยังต่างๆ ตี้มันเกิดกับตั๋วเฮา บางคนก็เป๋นเบาหวาน ความดัน ไขมัน เป๋นสปะสะเปด พยาธิธัมโม เกิดขึ้นกับตั๋วเฮา อันเนี้ยศรัทธาญาติโยมเปิ้นฮ้องว่า มันเป๋นสัจธรรมความจริง ตี้หมู่เฮาต้านตังหลายจะต้องปะ จะต้องเจอเหมือนกั๋นกู้คู่กู้คน อย่างอาตมานี่วันนั้นนะ หมอนัดไปตรวจสุขภาพประจ๋ำปี๋ลูก เต้า ตรวจเสร็จเรียบร้อย ผลออกมา เออ ไขมันในเลือดสูงอี้หว่า ศรัทธาญาติโยม บ่าเดี่ยวนี้ก็ได้ยามากิ๋นแหมละ อย่างเอี้ยนะ ก็ขนาดว่าคุมอาหาร คุมก๋านกิ๋น อย่างสะปะสะเปด อย่างดีเลยนะ ศรัทธาญาติโยม สุดท้ายก็บ่ป๊น พยาธิธัมโม เนี่ย เปิ้นฮ้องหมู่พยาธิ มันตึงบ่เว้น บ่ไว้หน้าใผสักคน ศรัทธาญาติโยม แต่เฮาฮู้อี้ก่อนก็ดีนะ ศรัทธาญาติโยมเนาะ เฮาก็จะได้ป้องกั๋นแล้วก็แก้ไขเบื้องต้นนะ แล้วเฮาก็จะได้หลีกเลี่ยงอาหารตี้มันหวานจัด เค็มจัด มันจัด เผ็ดจัด อะหยังต่างๆ เนี่ย ก็จะได้หลีกเว้น ศรัทธาญาติโยมก็ขับข้าวขับป๋าอาหารถวายพระเจ้าพระสงฆ์ก็นะ จะไปหมกจะไปมันนักหื้อเจ๋นเนาะ เป๋นอาหารตี้ธรรมชาติ ธรรมชาติท้องถิ่นของเฮาเนี่ยนะ เฮาก็สุขภาพดี ตุ๊เจ้าของเฮาก็สุขภาพดีไปตวยนะ ตึงวันนี้ไปทำบุญเหนือตกออกใต้ เต้ามีก้าโต๊ะจีนเนาะ ขาหมูอะ ผัดอันนั้นผัดอันนี้วะ นั่นน่ะ ศรัทธาญาติโยมนะ อาหารต่างๆ เหล่านี้มันก็เลยทำหื้อสุขภาพของหมู่เฮาต้านตังหลายนะ บ่ค่อยจะดีเต้าใดนะ เมื่อเป๋นอันนั้นเป๋นอันนี้ เป๋นโรคภัยไข้เจ็บตังหลาย ก็ปากั๋นไปปะกั๋นตี้โฮงพยาบาลหมดอะ คุณหมอเปิ้นก็เช็คตรวจไปต๋ามอาก๋าน จัดยุกจัดยาอะหยังต่างๆ หื้อกิ๋นนะ ถ้าบ่กิ๋นก็อันว่านั่นน่ะ ศรัทธาญาติโยมนะ กั๋วว่าจากน้อยมันก็จะเป๋นหนักไปเรื่อยๆ อี้นะ จ๋ำเป๋นตี้ก็จะต้องกิ๋นยุกกิ๋นยาต่างๆ เหล่านั้นนะ อันนี้ก็กำพระพุทธเจ้าเปิ้นว่าเอาไว้ก็ถูกแต๊ พยาธิธัมโมนะ ก็คือว่าหมู่เฮาต้านตังหลาย มีพยาธิพยำนะ อยู่ในร่างก๋ายก็เป๋นธรรมดา แต่คันว่าคนตี้บ่ฮักษาสุขภาพ ป่อยจีวิตหื้อเป๋นไปต๋ามกรรมอี้นะ บ่สนอกสนใจ๋ในสุขภาพร่างก๋ายของตั๋วเก่าอี้เนาะ นะ เปิ้นฮ้องว่าประมาทนะ ก็จะต้องปะกับมรณะธัมโม มรณะธัมโมก็คือว่ามีความต๋ายเป๋นธรรมดา ศรัทธาญาติโยม มีคติธรรม บ่าเก่าเปิ้นว่าเอาไว้ว่า เตาะแตะเต่งตึงโตงเตง และสุดท้ายต้องต๋ายนะ เตาะแตะก็คือวัยละอ่อน เต่งตึงก็คือวัยเป๋นหนุ่มเป๋นสาว โตงเตงก็คือวัยแก่วัยเฒ่านะ จะไปหั้นไปนี่ก็กุกะนะโมนะ และสุดท้ายก็ต้องต๋ายเหมือนกั๋นทุกผู้ทุกคน เปิ้นฮ้องว่ามรณะธัมโม มีความต๋ายเป๋นธรรมดา เตาะแตะ ศรัทธาญาติโยม เมื่อเฮาเอาก๋ำเนิดมาใหม่ๆ นี่ ตั๋วเฮาแดงๆ บ่มีแฮง นอนอยู่ในเปล ป้อแม่ก็จะต้องฟูมฟักดูแลกั๋น เต๊อะขนาดเอาใจ๋ใส่เนาะ เอาใส่ในอู่ ย่างเตียวไปไหนก็บ่ได้นะ โอ้ ก็บ่เป๋นกำคนเตื้อ กั๋นว่าหิวข้าวหิวน้ำหิวนมก็ไห้ขึ้นมานะ แม่ก็ โอ้ ปากั๋นหอบกั๋นอุ้ม ปากิ๋นข้าวกิ๋นน้ำอย่างอี้ลอ เมื่อกาลเวลาล่วงเลยมาแล้ว อ๋อ บุตรลูกเต้าใหญ่ขึ้นมา หน้าต๋าจมจื้นเจยบานนะ ก้อยฝึก ก๋านฝึกย่าง โอ้ สะเลิ่งเปิ้งป้างย่างเตาะแตะเตาะแตะ โอ้ เดี๋ยวก็ปิวไปตางซ้าย เดี๋ยวก็ปิวไปตางขวา ป้อแม่ก็เฝ้าดูแลเอาใจ๋ใส่ จ๋นเป๋นใหญ่เป๋นสาวเป๋นบ่าวขึ้นมา โอ้ หน้าต๋าก็ขาวผ่องนวลใย แก้มนี่ใสเปล่งปลั่ง เนื้อหนังก็เต่งตึงดีงามนะ ไปตี้ไหนคนก็ผ่อ คนก็ชมว่าบ่าหล้านี่หยังมารูปหล่อ อี่หล้านี่หยังมางามหา อี่หล่อนะ ไปเสริมเติมแต่งตี้หั้นตี้นี่ขึ้นมาก็งามกว่าเก่าแหมนี่นะ นะ เมื่อเจ๊าก็เป๋นผ้าเป๋นสีอ่อน หันก่อ เมื่อยามตอนก็เป๋นผ้าเป๋นสี อันลายแสง เมื่อต๋าวันแลงก็เปลี่ยนเป๋นชุดแดงเบ้อเร่อ ศรัทธาญาติโยม ผ่อไปก็งามหูงามต๋า คนก็ชื่นชมยินดีนะ แต่กั๋นว่าเมื่อวัยอายุแก่ขึ้นมาเนาะ แก่ขึ้นมา 60 70 80 นะ จากตี้ร่างก๋ายตี้งดงามเต่งตึง เพลินหูเพลินต๋าเนาะ โอ้ ก็มาเหี่ยว ก็มายานไปเหี่ยวหมด แฮงก็บ่มี ต๋าก็มามัว เดี๋ยวก็เจ็บแข้ง เดี๋ยวก็เจ็บขา นะ บางคนก็ก๋านก่องเกาะก่องกง เดินก็เซไปก็เซมา นะ อู้จ๋าโวเว บ่ฮู้จักถ้อยกำคน หูก็บ่ได้ยิน ต๋าก็บ่หันที นะ ยานตรงเต็งไปหมด ศรัทธาญาติโยมทั่วร่างก๋าย ปานดำปานแดงออก ผมขาวผมหงอกออก โอ้ อันเนี้ยเปิ้นฮ้องว่า มัจจุราชก๋ำลังขับไล่ ปี๋เดือนวันล่วงเลยไปใจ้ๆ เหมือนกับลูกไม้นะ จากต้นไม้ ดอกไม้จากเก๊าไม้ ยามเจ๊าเนี่ย ศรัทธาญาติโยม มันออกดอกบานงามขนาดนะ เมื่อถึงยามบ่ายขึ้นมา โอ้ ก็เริ่มเหี่ยวโรยรา เนี่ย เปิ้นฮ้องว่าสรีระยนต์ อนิจจา วัตสังขารา สังขารตังหลายบ่เตี้ยง ฮู้ความแหงไปมา มีพยาธิโรคาร้อยแปดปันเก้า รุมแวดล้อมตั๋วเฮาเนี่ยนะ บางคนนี่นะ เป๋นเมาหัวลมขึ้นลมลง จักขึ้นแข้งขึ้นขา เป๋นเหน็บเป๋นชา เป๋นอัมพาต เป๋นโรคประสาท เจ็บในคอปวดเขี้ยว เป๋นกังบิดกังเบี้ยว เป๋นโรคจิต สะปะสะเปด อันนี้ก็คือสรีระยนต์นะ ฉะนั้นจีวิตของหมู่เฮาตังหลายเปรียบเสมือนเตียนเล่มนึ่งตี้จุดขึ้นในท่ามกลางแห่งสายลม บ่ฮู้ว่าจะดับวันใด เตียนเล่มนี้จะดับวันใดนะ ถ้ามันดับวันนี้ก็จบวันนั้น ศรัทธาญาติโยม ก็หมดโอกาสในก๋านตี้จะสร้างคุณงามความดี ฉะนั้นศรัทธาญาติโยมตังหลาย จะต้องเตรียมเสบียงก็คือศีลห้า ศีลแปด ศีล 10 นะ เปื้อตี้จะใจ๊เสบียงเนี่ยนะ เป๋นบุญนำตั๋วเฮาข้ามภพข้ามจาติข้ามสงสาร อย่าได้ประมาทในก๋านใจ๊จีวิต เพราะว่าจีวิตเกิดมาแล้วตั้งอยู่แล้วก็ดับไปในตี้สุด เฮาฮู้กั๋นอยู่แล้ว แต่ก่อนตี้เฮาจะได้ดับขันธ์จากโลกนี้ไป เฮาได้เตรียมเสบียง เตรียมกับข้าวป๋าอาหาร ทานศีลภาวนา เอาไว้กับเนื้อกับตั๋วเฮานักขนาดไหน บางคนตี้ในธรรมเปิ้นว่าเอาไว้ว่า ไหว้พระเจ้ายังบ่จ้าง ไหว้ยังกบยังเขียดเนี่ย ศรัทธาญาติโยม ไหว้ยังเปิ้นติกบติเขียดนะ ติเนาะ ติกบติเขียด จุดธูปจุดเตียนก็บ่จ้างนะ ว่ากำปู๋จาแก้วเจ้าตังสามประก๋านก็บ่จ้างเนี่ย ศรัทธาญาติโยม เอา ในธรรมเปิ้นว่าเอาไว้ว่า แก่เพราะกิ๋นข้าวนะ เฒ่าเพราะมีอายุนะ อันนี้บ่มีประโยชน์ ศรัทธาญาติโยม เฮาต้องแก่ศีล แก่ธรรมกรรมฐาน แก่คุณงามความดี แก่สร้างบารมี หื้อเกิดขึ้นกับก๋ายกับใจ๋ของเฮา เป๋นสำคัญนะ ลูกเต้าเหล่าหลานตี้เปิ้นมาสระเกล้าดำหัวเฮา ก็เพราะว่าเปิ้นหันเฮานั้นเป๋นคนเฒ่าคนแก่ตี้มีศีลมีธรรมนะ บ่ใจ้ว่ามาสูมาคารวะดำหัวเฮา เพราะว่าเฮาเป๋นคนตี้เฒ่าตี้แก่ต๋ามธรรมชาติ ตี้บ่ใจ้นะ แต่เปิ้นมาสระเกล้าดำหัวเฮา เพราะว่าเฮานั้นเป๋นคนแก่ตี้มีศีลมีธรรม เปิ้นก็เลยมากราบมาไหว้เฮา สูมาคารวะดำหัวเฮา ศีลธรรมเนี่ยเป๋นของใก้ตั๋ว ศรัทธาญาติโยมนะ มันอยู่ตี้ลมหายใจ๋ของเฮานะ เฮาฮักษาศีลฮักษาธรรมก็ฮักษาตี้จิตตี้ใจ๋ตี้ลมหายใจ๋ของเฮานะ เฮามีสติเตื๋อนตั๋วเก่าอยู่อย่างสม่ำเสมอว่า เฮาจะบ่ฆ่าสัตว์ เฮาจะบ่ลักทรัพย์ เฮาจะบ่ประพฤติผิดในกามอารมณ์ เฮาจะบ่อู้เท็จอู้ปด เฮาจะบ่ดื่มสุราเมรัยเนี่ย เฮาตั้งจิตตั้งใจ๋ตั้งสติอยู่ตี้ลมหายใจ๋ว่าเฮาจะบ่ผิดศีลบ่ผิดธรรมตังห้าข้อนี้ ตลอดระยะเวลาในวันนี้เนี่ย ศีลธรรมมันก็เกิดขึ้นละ ศรัทธาญาติโยม ศีลปารมีมันก็เกิดขึ้นกับตั๋วเฮาละนะ เป๋นเรื่องง่ายๆ ธรรมะของพระพุทธเจ้ามันบ่ใจ้ว่าเป๋นเรื่องยาก มันเป๋นสิ่งตี้อยู่ใก้ตั๋วของเฮาแล้ว แต่เพราะว่าความตี้หมู่เฮาต้านตังหลายขาดสตินะ ขาดสติ บ่มีสตินั่นเอง เฮาก็เลยดูเหมือนว่าศีลธรรมกรรมฐานของพระพุทธเจ้านั้น อยู่ไก๋จากตั๋วเฮา ศีลธรรมอยู่ปู๊น อยู่ตี้วัดหนองยาวปู๊น อย่านะ โอ้ อยู่ไก๋แหวเวียงป่าเป้าปู๊นก่อน ไปก็ยากต่อ อย่า เฮากึ๊ดอย่างอี้ไปอ่ะ นะ ตี้แต๊แล้วศรัทธาญาติโยมตังหลาย ศีลธรรมกรรมฐานน่ะ มันอยู่ตี้สติของเฮา มันอยู่ในจิตในใจ๋ของเฮาแล้ว สุดแล้วแต่ว่าเฮาต้านตังหลาย จะมีสติระลึกนึกเถิงศีลธรรมกรรมฐาน ได้นักน้อยเต้าใด มันอยู่ในใจ๋ของเฮา อยู่ตลอดเวลา ดีบ่ดีก็อยู่ตี้ในใจ๋ของเฮา ชั่วหรือเลว มันก็อยู่ตี้ใจ๋ของเฮา อยู่ตี้ลมหายใจ๋ของเฮาหมดเลย ศรัทธาญาติโยม พระธรรมกำสอนของพระสัมมาสัมพุทธเจ้านั้น เปรียบเสมือนรอยตี๋นจ๊างนะ สังเกตฮอยตี๋นจ๊าง ศรัทธาญาติโยม เต๊อะ เป๋นฮอยตี๋นตี้ใหญ่ขนาด ย่ำไปตางใดนี่ เต๊อะ หันได้ชัดเจน ฮอยตี๋นจ๊าง สุดท้ายแล้วคนก็ดี ม้าก็ดี หมากาไก่ก็ดี เนาะ ก็ต้องไปย่ำแตนตี้ฮอยตี๋นจ๊าง ตี๋นนั้นทั้งหมด ศรัทธาญาติโยม รอยตี๋นจ๊างของพระสัมมาสัมพุทธเจ้าก็เปรียบเสมือนสติ ศรัทธาญาติโยม ตี้ใดมีสติ สมาธิย่อมเกิดขึ้น ศรัทธาญาติโยม เฮาจะต้องฝึกสติเอาไว้หื้อดีๆ สตินี่สำคัญตี้สุดนะ พระธรรมกำสอนของพระพุทธเจ้ามีมากกว้างหลวงหลาย สุดท้าย สิ่งตี้สำคัญตี้สุดนั่นก็คือสติ สติมาปัญญาเกิด สติเตลิดจะเกิดปัญหา สติอยู่ตี้ไหน ก็อยู่ตี้ลมหายใจ๋ของเฮา พุทโธรู้ ธัมโมรู้ หายใจ๋เข้ารู้ หายใจ๋ออกก็รู้ นี่ อาก๋านตี้เฮาฮู้นั่นน่ะ ศรัทธาญาติโยม เปิ้นฮ้องว่ามีสตินะ กิ๋นข้าวก็ฮู้ว่าก่ำลังกิ๋นข้าว ทำงานก็ฮู้ว่าก่ำลังทำงาน อาบน้ำก็ฮู้ว่าก่ำลังอาบน้ำ ไปทำธุระตังนอกก็ฮู้ว่าก่ำลังไปทำธุระตังนอก บ่ป่อยจิตของเฮานั้นนะ ไปยังตี้อื่น มีความรู้สึกตัวทั่วพร้อมอยู่ตลอดเวลานะ เปิ้นฮ้องว่ามีสติ เมื่อเฮาฝึกสตินักขึ้น นักขึ้น นักขึ้น เมื่อสติเฮามีพลัง ศรัทธาญาติโยม สมาธิก็จะเกิดขึ้นกับใจ๋ของเฮา นี่ เอาละ อาตมาภาพคงจะแสดงพระธรรมเตสนาแต่เพียงเต้าอี้ ต่อไปเหลือเวลาแหม 9 นาทีเนาะ ก็จะได้ฮับสายหน้าไมค์จากศรัทธาญาติโยม อี่ป้ออี่แม่ตี้อยู่ตางบ้านตางจอง เบอร์โทรศัพท์วัดหนองยาว 082 049 6971 โทรมากั๋นได้ละเน่อ 082 049 6971 วันนี้ฟังกั๋นตางใดพ่องจ๊า ตางเฟซก็ดักปิ้งวิงวอย มีอยู่ มีแม่ก๋องคำทองคำ บ้านชันชาลี ก็ฟังอยู่ตางเฟซ แม่อุ๊ยน้องแฮกเกอร์ บ้านป่างิ้ว ก็ฟังอยู่ตางเฟซ แม่ชนาภา สีทา จากเมืองแม่สวย ก็ฟังอยู่ตางเฟซ แม่อำพร กันทะเม บ้านลังกา ก็ฟังอยู่ตางเฟซ ขออนุโมทนาบุญเน่อตี้ฟังกั๋นอยู่ ณ เวลานี้ ฮับสายแรก เจริญปอน เจริญปอน ป้อบุญธรรม สาธุ ป้อบุญธรรม สัญญาณชัดเจนเนาะ ป้อบุญธรรม ป้อบุญธรรม เดี๋ยวโทรมาแหมกำเน่อป้อเน่อ อยู่ดีๆ ก็ฮับแล้วก็บ่มีเสียงเน่อ 0820496971 นะ โทรมา โทรมา เจริญปอน ไหว้สาเจ้า โอ้ โยมแม่จากตางใดหา แม่จ๋ำเสียงก็บ่ได้ นี่แม่อำพรบ้านลังกา แม่อำพรบ้านลังกา ก็จ๋ำได้อยู่ แต่ใค่หื้อออกรายจื้อรายนามตวยเนาะ แม่อำพรบ้านลังกาบ้านเฮา โอ้ วันนี้ไปตางใดหาแม่อำพร ไปตางใดอะเจ้า อยู่บ้านเจ้า แม่ตางเฟซชัดเจนก่อ เจ้า ชัดเจนดีอะ ชัดเจนเนาะ ภาพ เจ้า เสียงก็ชัดเนาะ เจ้า โอ้ โมทนาบุญโดย ฟังทีแรกฟังวิทยุกว่า บ่ใจ้เฮ็ดไก่เนาะ เสียงอย่างมาเหมือนเก่าเอี้ยเนาะ เสียงอย่างมาเฒ่าไปแหยมันก็ โอ้ ใจ้ เสียงบ่เหมือนกูเต๋อเนาะ เป๋นหวัดอะครับแม่ เป๋นหวัดเป๋นไอกั๋นเดี๋ยวเนี้ยเนาะ อากาศเปลี่ยนก็เอาละนำเดี๋ยวนี้นะเนาะ เจ้า จะได้ก็โมทนาแม่อำพรเนอะ เจ้า สาธุ คนละหน่อย คนละหน่อย อ่ะ เจริญปอนแหมนึ่งสาย ไหว้สาเจ้าต้านพระครู แม่บัวลอย บ้านชุมพร แม่ เจ้า บัวลอย สัญญาณชัดเจนเนาะอีแม่เนาะ เจ้า ชัดเจนดีวันนี้เจ้า โอ้ ฝนตกก่อตางแม่สวยแม่ เจ้า ตะวันตกอยู่เจ้า วันนี้ตะวันตกแล้ว วันนี้ครึ้มอยู่ วันนี้มืดมืดครึ้มครึ้ม ตะวันนี่กั๋นเนาะ เจ้า โอ้ ตกดี เจ้า ตก ตะวันตกหนักเจ้า ต้าน อัน เอาละ อี่แม่บอกว่าถ้าไขมันนะ เอาบักกูดกับน้ำอุ่นกิ๋นเน่อ ลูกมาแม่เจ้า ต้านต้องเซาะบักกูดไว้ทุกวัน แม่กิ๋นได้เป๋น 3 ปี๋ แม่หายแล้ว บ่มีแล้ว อ๋อ เด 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 กิ๋นบักกูดกับน้ำอุ่นอย่างเดียวเจ้า บ่ต้องกั๋วมัน กิ๋นติ๊กๆ มีไหนก็เซาะมากิ๋นเลยเจ้า สาธุโมทนา เจ้า สาธุเจ้า เจ้า เด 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 เดี๋ยวจะลองห่อเหรอ อ่ะ เจริญปอนแหมนึ่งสาย กราบไหว้สาต้านพระมหาเจ้า จากตางใดหา แม่ศรีกุล จันทุรา บ้านหนองล่อง ลำปางเจ้า ลำปาง ลำปางสัญญาณชัดเจนก่ออี่แม่ ชัดเจนดีเจ้า ฝนตกก็เย็นดีเจ้า ฝนตกก็จุ่มเย็นกั๋นหมดน้ำเดี๋ยวนี้เนาะ โอ้ เจ้า บ่าเดี๋ยวนี้ ต่อเห็ดก็ออก แมงมันก็ออก บ่าเดี๋ยวนี้ มันเป๋นหวัดเป๋นไอกั๋นนะกะ แม่นละ มันเป๋นหวัดเป๋นไอ ร่างก๋ายบ่ใค่แข็งแรง มันตึงเอาก่อนเปิ้นน่ะเนาะ เจ้า จะใดก็โมทนาเน่อ ฮักษาสุขภาพตวยเน่อ เจ้า เจ้า ต้านพระมหาฮักษาสุขภาพเน่อ สาธุ สาธุ อ่ะ ต่อไปแหมนึ่งสาย เจริญปอน ป้อบุญธรรม ครับ ไหว้สาครับ ตะกี้อันเสียงต้านบ่โพสต์มาหอ เออ แต่ได้ยินว่าอยู่นะ แล้วมันโพสต์มาแค่อะ เป๋นหยังฮู้ เป๋นหยังฮู้อะเนาะ สัญญาณมันเนาะ กำแรกแต๊ๆ ก็กดกำแรกเนาะ แล้วได้แล้วมันออกนั่นนี่ เนี่ย ถ้ามันมืดๆ ครึ้มๆ เนี่ยจะเป๋นอย่างเอี้ยป้อ แม่น แม่น เออ ถ้ามืดๆ ครึ้มๆ นี่นะ สัญญาณมันเน็ตมันตึงบ่ใค่จะดีเฮ้ย เออ วันนี้ไปตางไหน กำแรกได้แล้วได้อะ เดี๋ยวนี้ชัดเจนแล้วเนาะ ครับ เดี๋ยวนี้ชัดเจนแล้ว กำตี้สองนี่ได้ยินเสียงต้านแล้ว แล้วมันออกมาตี้โทรศัพท์นี่อะ อ๋อ เอาละ ผิดพลาดเทคนิคเป๋นหยัง ต๋ามสภาพมัน ครับ สาธุป้อบุญธรรมเน่อ ครับ คนละหน่อย ไหว้สาครับ คนละหน่อย คนละหน่อย เวลามีจ๋ำกัด เจริญปอนแหมนึ่งสาย ไหว้สาอาจ๋ารย์มหาเจ้านะฟังเน่อ โอ้ย วันนี้ยังหยังกิ๋นเจ๊านี่วันนี้ ว่ายังจะอ่อนยังบ่ฮอดมั้งเออ เนาะ เอาเขาว่า แม่ก็ยังอยากกิ๋น เจ้า กิ๋นกับละอ่อนเนาะ กิ๋นกับละอ่อน เฮาแก่หูหนาต๋าฟางแล้วเนี่ย ยังบ่ได้ละอี่แม่เนาะ ไปหยังก็บ่ได้ ไปไหนก็บ่ได้ นั่นน่ะ ไปไหนก็บ่ได้ เนี่ยหยังก็บ่ได้ ก็ภาวนาอยู่ตี้บ้านนั่นก็เอา เนาะ เจ้า แม่นะ เอาละ สาธุโมทนา ฟังวิทยุตี้บ้านนะเนาะ ก๋ำลังใจ๋เน่อ เจ้า เจ้า สาธุ นั่นนะ ภาวนาอยู่ตี้บ้านหั้นเนาะ สบายใจ๋ เจริญปอนแหมสายนึ่ง เจ้า กราบไหว้สาเจ้า ต้านพระมหาเจ้า จากตางใดโยมแม่ แม่อยู่ตำบลแจ้ซ้อน อำเภอเมืองปาน จังหวัดลำปางเจ้า โอ้ เมืองปานฝนตกก่อแม่เดี๋ยวนี้ โอ้ ตกหนักเนี่ย เมื่อคืนเนี่ยตกหนัก ตกตั้งแต่ตะวันบ่าแลงมาแล้วเจ้า โอ้ เปิ้นจุ่มเปิ้นเย็น โอ้ ตกหนักอย่างอี้ เห็ดถอบออกไวเนาะ โอ้ น่าจะได้กิ๋น ได้กิ๋น โห ปี๋นี้เนาะ เห็ด ถอบ น่าจะได้กิ๋นนะ เห็ดคนเนาะ สะปะสะเปมเดียวเนาะ เจ้า ออกกั๋นลำเดี๋ยวนี้ ก็ดี พืชพันธุ์ธัญญาหารสมบูรณ์เนาะ ปี้น้อง ปี๋นี้เนาะ อี่แม่เนาะ เจ้า ผักไม้ไส้เครือหยังก็ได้กิ๋นนะ แม่นน่ะ ผักไม้ไส้เครือ ผลหมากหลากไม้ซ้ำนักเนาะ อี่แม่เนาะ ปี๋นี้เนาะ เจ้า แม่นนะเจ้า โอ้ เอาละ สาธุเนาะ สาธุ สาธุ เจ้า ดี กราบไหว้สาเจ้า อุดมสมบูรณ์อย่างเอี้ย ดีเนาะ ศรัทธาญาติโยมเนาะ เจริญปอน เจ้า ไหว้สาเจ้า พระอาจ๋ารย์เจ้า ลำปางเจ้า แม่บัวเจ้า โอ้ สัญญาณชัดเจนนะ อี่แม่เนาะ ปากั๋นฟังนักๆ หลายๆ เด้อ ดังตุ๊ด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 เนี่ย เจ้า ฟังตังหลายเจ้า ปากั๋นฟังละ โทรมากั๋นตวยเนาะ เจ้า เอาละ ฝนก็จะตกกั๋นแล้วเจ้า ดีละ ดีละ จุ่มเย็นนะแม่เนาะ สาธุ สาธุ โมทนา คนน้อย คนน้อยเน่อ เวลาหมด หมดเวลาแล้วเน่อ ปะกั๋นใหม่วันเสาร์หน้า ขอนำรายก๋านมรดกธรรมกำเมืองวัดหนองยาว จากลาศรัทธาญาติโยมไปแต่เพียงแต่อี้เน่อ สาธุ สาธุ